안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 코골이 때문에 이제 수면 클리닉을 방문하신 분들하고 제 진료를 보다 보면 꼭 여쭤보는 게 있습니다. 체중이 느셨냐? 언제부터 느셨냐? 체중이 늘고 나서 코골이 모흡이 심해졌느냐? 이런 건데요. 실제로 관련이 많습니다. 체중이 5kg, 10kg 늘고 난 뒤부터 코골이 모흡이 심해졌고, 그래서 더 피곤하고, 이렇게 얘기를 많이 하세요. 살이 찌면요, 우리 몸에 이제 지방이 쌓이는 거죠. 근데 이 기도 주변에도 지방이 쌓입니다. 근데 기도라는 건 동굴 같은 그런 구조물이잖아요. 근데 여기에 지방이 쌓여서 안으로 이렇게 지방이 밀고 들어오는 구조가 되는 거죠. 그러면 코를 골고 숨이 막히기가 더 쉬워집니다. 그래서 체중이 늘면 코골이 모흡증은 당연히 심해지고요. 체중이 줄어들면 코골이 모흡증은 좋아집니다. 그래서 코골이 모흡증으로 이제 고생하시는 분들은 체중을 줄이려는 노력을 해야 되는데, 문제는 코골이 모흡증이 심할 때 체중을 줄이려고 노력을 해도 살이 잘 안 빠집니다. 이유는 코골이 수면 모흡증이 있어서 수면 상태가 나빠지면 우리 몸에서 살찌는 호르몬이 나옵니다. 그렐린, 렙틴 이런 것들이 이제 관여가 되거든요. 그래서 정말 물만 먹어도 살이 찌는 상태가 됩니다. 그래서 진단을 받은 후에는 우선 양압기라는 장비를 이용해서 코골이 모흡증을 없애줍니다. 그럼 정상적인 몸 상태가 됐죠. 네, 그 상태에서는 체중을 줄이기가 훨씬 쉬워집니다. 그러니까 이렇게 해서 이제 체중을 줄여 나가고 결국에는 이제 양압기 없이도 잠을 잘 주무실 수 있게 그렇게 바뀔 수 있습니다. 이상입니다.